เจ๊น้อมลงช่วยเหลือทุกสถานการณ์ ถือว่างานนี้แบบเมื่อยสุด นี่ อยากเข้าใจ อันนี้มันพัดลม บอกอาตงนะ เซ็ตเทื่อใดก็บ่เซ็ตนะ พัดลมนี่มันขี้คร้านแฮงนะ บาโซ่นี่ บอกจักเทื่อนะ คันบ่เฮ็ดนะ เดี๋ยววัยรุ่นสิเฮ็ดเอง เพราะว่าอาตงมันเฒ่าแล้ว คนเฒ่าอยู่ส่วนคนเฒ่า เดี๋ยววัยรุ่นสิเฮ็ดเอง ลง บ่ว่าจะเป็นน้ำท่วม หรือว่าประสบภัยต่างๆ แม่นได้ลงช่วยนี่ถือว่าบ่หนักเด้ บ่หนักเลิกกว่าอันนี้ หนักแฮง หรือว่าเป็นย้อนที่แบบ เฮาขับรถไปๆ มาๆ ตลอดแล้วบ่ หรือว่าแบบขึ้นภูลงห้วยตลอดเด้บ่ ยังบ่พอ เฮาแบบ เฮากลับมาแล้วเฮายังเจอแบบคนมายุ่งมายะเว้านี่หั่นน่ะ มันก็เลยแบบรู้สึกแบบ กูเฮ็ดหยังวะนี่ สินะ มีโมลี่นี่ มีสัญลักษณ์แบบนี้ แต่ข้อยบ่ได้เว้าหยัง ทั้งแบบ มันสิเว้าก็เว้า บ่เว้าก็บ่เป็นหยัง จั่งใดก็อย่า มื้ออื่นสิไปแห่พระสังกัจจายน์ ดีใจสุด ถือว่างานนี้นะ เป็นงานที่หนักแฮง หนัก หนักแล้วก็มันบ่ได้เมื่อย มันหนักแต่มันบ่ได้เมื่อยแบบ มันเมื่อยย้อนแบบคำเว้าของคนหั่นน่ะ มันบ่ได้เมื่อย มันเมื่อยแบบคำเว้าของคนหั่น ที่ อื่นข่าวดีสิไปแห่พระสังกัจจายน์ ไปลงอันนั้น ดอนสิงสู่มื้ออื่น ดีใจแฮงนะ ถ้าเวลานี้มาดอนละ ยังบ่จักเทื่อ มื้ออื่นแห่พระสังกัจจายน์ เดี๋ยวสิเอาบุญมาฝาก เนื่องจากอยู่ถ้ำหลาย จักสิแม่นกลางคืนกลางเคนก็บ่ได้ว่า จักแม่นสิเจอผีสางนางไม้ เจออาถอกอาถรรพ์หยังก็บ่ฮู้ ไปอยู่ถ้ำน่ะ ขึ้นลงขึ้นลงขึ้นลงอยู่หั่นแหละ อยู่จนกลางคืนแล้วก็ลง จักบ่ฮู้ว่าสิเจอมันหยังก็บ่ฮู้แหละ ชีวิตแต่ละมื้อ บันเทิง ยังบ่พอ มาผัดถืกว่าให้ซ้ำ สัตว์ม่วนโอ ชีวิตนี้ ม่วนแฮง แต่จั่งใดก็อย่า มื้อนี้อารมณ์ดี เพราะว่ามื้ออื่นสิไปแห่พระสังกัจจายน์ ข้อยน่ะตื่นเต้นเวลาแบบสิแห่พระอะนะ ข้อยตื่นเต้นแฮง ตื่นเต้นปานอยู่แบบวงดนตรี แบบเลิศสุด นี่แหละ ออกไป ผู้เฒ่าวัยรุ่นสิเฮ็ดเวียก ให้วัยรุ่นเฮ็ดเวียกซะ มื้อนี้เป็นมื้อสันวันดี เจ๊น้อมสิไปอะนะ ถวายพระสังกัจจายน์สององค์ ขอให้บุญกุศลนี้แบ่งให้เอฟซีแน่ แม่นบ่ลืมได้แบ่งให้เอฟซี และนุ่งผ้าขาว เพราะว่าข้อยตั้งใจสิไปแต่โดนแล้ว มันบ่มีเวลาไปจักเทื่อนะ และข้อยได้บนไว้ว่า คันข้อยลุกแต่ลองแจ้งมานี่นะ ข้อยสิไปดอนสิงสู่ ข้อยได้บนว่าแนวนั้น แล้วก็มื้อนี้ก็ได้ไปแล้ว เอาพระสังกัจจายน์สององค์ สิไปถวายพระอาจารย์เพิ่น แล้วก็ เขาเอิ้นว่าหยังก็ ผ้าไตร ผ้าไตรให้พระอาจารย์อยู่ดอนสิงสู่ คนใดที่บ่เคยไปดอนสิงสู่นะ อันนั้นต้องได้ไปขอพรเด้ เจ๊น้อมขอพรนะ รู้สึกแบบดีหลาย แต่ก็ยังมี มันก็ยังมีสิ่งชั่วร้าย เขาเจ้าก็ปัดเป่ายังบ่หมดจักเทื่อน่ะ เขาว่าน่าจะใช้เวลาหน่อยหนึ่ง เขาเจ้าน่าสิปัดเป่าหมด แต่จั่งใดก็อย่า มื้อนี้เจ๊น้อมอารมณ์ดีสุด และบ่อยากให้มาร บ่อยากให้มาเซาะหยังเข้ามาแบบสับสนแอนวุ่นวาย กูเบื่อนะ แฟนก็เป็นโรคกินเหล้ากินเบียร์ทุกมื้อ ใจเย็นๆ สเต็กเหล้าสเต็กเบียร์ สติอารมณ์ ผู้กลับบ้านกลับเฮือนกลับยาว สติมาปัญญา ซื้อเลขก็บ่ถืก ผัวก็เป็นจั่งนั้น กูรำคาญเด้ อันนี้นะ เฮาต้องตั้งสติ โอ้ย ตั้งสติหยังก่อน กูอดบ่ได้เนาะ ให้กูมุบปากอยู่ กูมีส้มกูต้องเว้าปะ มีปากก็ใส่ปาก รำคาญ อันนี้เฮาต้องมีสติหลายๆ มีสติจั่งใดก่อน เฮาต้อง รำคาญน่ะ มึงเข้าใจคำว่ารำคาญบ่ อันนี้เฮา เบื่อ เป็นแม่ยก เห็นบ่ถืกใจก็อยากด่าหั่นนะ ต้องเว้าคำสุภาพ โอ้ย เป็นแม่ญิงหยังก่อน มึง เว้าจาสุภาพ เฮาต้องด่าจ้า บ่ถืกใจกูด่าเลยจ้า เฮาบ่ พ่อเป็นแม่กูเนาะ กูด่าจ้า ไม่แคร์โว้ย กูไม่แคร์โว้ย มึงเคยยินบ่คำว่า ไม่แคร์โว้ย อดบ่ได้คือด่าจ้า อันนี้เฮาบ่ควรด่าผู้เฒ่าเด้อ รำคาญจ้า ผู้เฒ่า เฮาบ่ควรด่าผู้เฒ่า เขาเจ้ามีอายุก่อนเฮา เฮาต้องบ่ควรด่า เขาเฮ็ดบ่ถืกใจเฮาก็ด่าจ้า เฮาต้องมีสติหลายๆ เด้อ กูบ่มีสติหยังทั้งนั้นนะ โอ้ย มิดแม่ มีปากผู้เดียวเว้านะ บ่เห็นนะ นุ่งสิ้นเบี่ยงเพ นุ่งผ้าขาวนี่นะ บอกนะ ฟังได้แม่ มาซอกนี่นะ นี่แหละ บ่ให้มันมานำนะ จักสิได้บุญเลยนะ บ่ได้บาปแล้ว ให้อันนี้มาน่ะ โอ้ มื้อนี้อย่าเชื่อนะ บอกว่าสิจับโยนแม่น้ำคลองซะ น้ำลายมึงออก เอาอยู่ใส่ซาวะ ซาลิสา นี่เด้อ ซาอลิสา สำหรับคนใดที่อยากหุ่นดีหุ่นเพรียวต้องซาอลิสาเด้อ มีสูตร ดีท็อกซ์และชาเขียวคุมหิวจ้า